여러분, 소리 지르는 타워 4스테이지 있잖아요. 깨본 사람 있으면 댓글로 어떻게 깼는지 좀 알려주세요. 전 저기에서 막히던데. 아니, 그래서 오늘 영상 뭐냐고 이거 깨는 영상이 또 없더라고요. 아, 그리고 참고로 이걸 무천이란다. 무편집본 올라갈 거니까 그렇게 하세요. 하차! 아니, 망할. 맞아, 저 끝에서 요거 시프트락 해야 되는데. 아니, 이런 바보가 다 있나? 하차! 아니, 이게, 와, 이게 된다고, 진짜, 솔직하게? 되긴 했는데, 일단, 이게, 두 번이나 된다고, 이게? 진짜, 여기가 완전, 진짜 고난이도, 와, 진짜. 깰 수 있었는데 일부러 안 깼다. 영상을 영상 시간을 좀 더 길게 하려고 일부러 떨어졌다. 솔직하게 좀 솔직하게 좀 회오리 잘해요. 솔직하게 스위머 유튜버 중에서도 회오리를 잘하는 유튜버. 여기로도 갈 수 있어. 이건 에이 아니 Diss me. 자, 아니, 찌찌. 난 그대 사랑이 되고, 난 그대 영원이 되고, 또 그리 오늘처럼 사랑이 하늘이 주는 날까지. 아니, 이걸 하기 위해 노래로 이걸 쓴대요. 겁나 창피해. 겁나 창피해. 이걸 하기 위해 노래로 쓰겠다고? 겁나 창피해. 하늘이 주는 거지. 난 그대 사랑이 되고, 난 그대 영원이 되고, 꼭 우리 오늘처럼 사랑해 하늘이 주는. 머리 아파 죽겠는데 영상 찍으면서 소리 지르면 안 되지. 머리가 아플 때 소리가 지르면 안 돼. 머리 아파 진짜 감기 걸렸나 봐요. 콧물도 계속 나오고 감기 걸렸나 봐요. 한쪽도 막 아프고 머리도 아픈 걸 보니까는 감기 걸렸나 봐요. 여러분 유튜브를 조금 쉴 것 같아요. 유튜브 조금 쉬고요. 이 영상 무편집본 하나 올리고 잠깐 쉴게요. 유튜브를. 감기 증세가 다 나을 때까지만 쉴게요. 여러분. 비염도 많이 심했고 이렇게 감기 증세도 있는데 유튜브를 그렇게 너무 막 오랫동안 해버리면은 감기 기운이 더 심해져가지고 이게 어쩔 수가 없을 정도로. 그래가지고 감기 증세가 좀 나을 때까지만 유튜브를 쉴 거고요. 지금 목소리도 살짝 이상한데 일단 영상 찍고 좀 쉴게요. 유튜브 보면서. 당분간 게임 동영상, 편집본 동영상 이런 거는 진짜 안 올릴게요. 게임할 때마다 자꾸 머리가 아픈데 이게 진짜 게임을 하면 안 되는 건가? 저 왜 이래요?
진짜 이거 감기예요? 이거 감기예요 이거? 아무리 봐도 이거 감기인데. 머리도 아프고 씨. 머리도 죽을 만큼 아프고. 네. 진짜 못하겠다. 그래가지고 일단은 이거 하나 올리고 당분간은 유튜브 조금 쉬도록 하겠습니다. 머리도 아픈 거라니까 감기 같아 보이니까요. 잠시 쉴게요 좀. 그치? 나 왜 죽은 거지? 그래도 좀 쉴 거니까 아무리 무편집본이라도 조금 좀 길게 할게요. 멋있죠? 게임 잘하면 솔직하게 멋있잖아. 멋있죠? 제가 게임 잘하면 좀 멋있지 않아? 이렇게 딱 게임 잘하면 좀 멋있. 방금 건 여러분 머리가 아파가지고요. 유튜브 조금 한 2주 아니면 3주 정도 유튜브 쉴 거. 한 5주, 6주 오빠 이 테레비 정도 틀어주라고. 유튜브 쉴 것 같아요. 감기 증세가 나을 때까지는. 오빠 테레비 틀어주라고. 아니 오빠 지금 유튜브 찍고 있잖아. 화나게 하지 마라. 오빠 지금 머리 아프니까. 아니면 이게 제가 많이 지쳤다는 엄마! 건가요? 오빠가 테레비 안 틀어줘. 나 지금 엄마 나 지금 영상 찍고 있어. 나 갑자기 왜 유비가 되었지? 그래도 유튜브 조금 쉴 건데. 이렇게 배터리 다 떨어지고. 솔직하게 이렇게 게임 잘하는 사람 멋있지 않아요? 그래가지고 예전에 따분님이 내 주장이었어. 따분님 고수잖아. 그래서 저는 게임 유튜버 중에서도 회오리를 잘하는 친구입니다. 이렇게 두두도 회오리도 하는 아주 멋진 친구라고요. 내가 사실 솔직하게 말할게. 나 사실 이거 할 줄 몰랐어. 어제까지만 해도. 오늘 저 얼마 안 하면 이거 어떻게 하는지. 아무튼 어떻게 하는지 아니까 된 거지. 망한 건가요? 갑자기 왜 목소리가 왜 게임 되었냐고요? 음성 필터 아니에요. 게임 목소리가 왜 게임인가요? 야, 너 때문에 오빠 머리가 더 아파지고 있잖아. 마지막 영상인데 좀 길게는 해야죠. 아니 마지막 영상은 아니고 좀 쉴 건데. 그래도 좀 길게 해야 되지 않을까요? 엄마 뭐 해? 여러분 망한 것 같아요. 저 너무 잘해요. 망한 것 같아요. 저 너무 잘해서. 5스테이지까지만 가고 꺼낼게. 영상 그만 찍을게요. 그러면 나는 그러면은 10분 딱 맞춰가지고 그만 찍을게요. 아휴. 뭐가 편집본 하나 올리고 나서 이제 유튜브 조금 쉬다가 다시 더 재밌는 영상, 다시 더 재밌고 편집도 더 잘한 채로 돌아올게요. 인간 좀 해라 인간. 오빠한테 틀어주라고 내가. 그러면은 이제 거의 다 10분 됐으니까 틀어줘. 그러면은 이제 수박